สามีเนาะ น้องนารินค่ะ น้องนารินจะพาเก็บต้นธูปเนาะค่ะเนาะ มื้อนี้เนาะ มา Hi, Fawn. Where are the fishies? ห่านสองโต คอยาวๆ แล้วก็น้องนารินลิงน้อย มื้อนี้มาบ้านย่า จะพามาเก็บต้นธูปฝรั่งเนาะค่ะเนาะ อันนี้คือป่าต้นธูปฝรั่งเนาะค่ะเนาะ อันเขาเอามากิน เอามาแกงแทนหน่อไม้เพิ่นว่า ก็แซ่บคือกันกับหน่อไม้ แต่แม่ปางบ่เคยกินดอกค่ะ แต่จะพาเก็บเบิ่งเนาะค่ะเนาะ ว่ามันจะเป็นจั่งใดเนาะ เดี๋ยวมาเบิ่งมาเก็บกันเลยเนาะค่ะเนาะ ไป เดี๋ยวแม่ปางจะถอนให้ดูเนาะค่ะเนาะ นี่แหละค่ะพี่น้อง เดี๋ยวแม่ปางจะพาถอนเนาะค่ะเนาะ โอ้ยเนาะ เห็นบ่คะ Do fishies eat that? เนาะ เดี๋ยวแม่ปางพาถอนเลยเนาะค่ะเนาะ โอ้ย หลายคักพี่น้อง Do fishies eat that? นารินถามว่าปลากินบ่ ตุด หลายคักพี่น้อง เดี๋ยวแม่ปางจะถอนเนาะค่ะเนาะ โอ้ย พาตกน้ำซะดอกเนาะค่ะเนาะ ตกน้ำซะเนาะเนาะ หาเรื่อง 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 ออกมาเป็นโคลนแบบนี้เลยค่ะพี่น้อง Don't touch that, okay, Apple? Let Mommy ถอน นี่ค่ะ หลายคักพี่น้อง น้องนารินนั่งเฝ้า เวียนหัวบ่เนาะค่ะเนาะ อย่าเพิ่งเวียนหัวเด้อค่ะเด้อ หลายบ่ค่ะพี่น้องจ๋า หลายบ่ หลายบ่ หลายบ่ค่ะ โอ้ยเนาะ มีแต่ยอด มีแต่ยอดงามๆ อ่อนๆ เลยค่ะ Look, they're flowing. Why the flow? หลายบ่ค่ะ ต้นธูป นี่คือหลังบ้านแม่ย่าเนาะค่ะเนาะ เอา หลังบ้านแม่ย่าติดกับหนองน้ำเนาะ ขอจบคลิปไว้เพียงแค่นี้เนาะค่ะพี่จ๋า ฝากกดไลค์ กดแชร์ กดติดตามเพื่อเป็นกำลังใจน้องนาริน USA ด้วยนะคะ ขอบคุณพี่จ๋าทุกคนค่ะที่เข้ามาชมคลิป พาเก็บต้นธูปฝรั่งเนาะค่ะ เอามาแกงแทนหน่อไม้ ฝากกดไลค์ กดแชร์ กดติดตามเพื่อเป็นกำลังใจให้น้องนาริน USA ด้วยนะคะ บ๊ายบาย รักนะคะพี่จ๋าทุกคน จุ๊บๆ